มาพี่น้องมา เจ้า เงียบสงัดเนาะ เฮือนเฮาก็ได้ ช่างเพิ่นกำลังขึ้นมา โดย โทรถามแล้ว เรากำลังไป เพิ่นเอิ้นอะไรบ้านเฮา อันนั้นก็พิธีถวายบ่ พระเพลิง พอดีมี วางเพลิง เออ วางเพลิง พิธีถวายพระเพลิงหั่นแหละ เอ้า พระอาจารย์เพิ่นมรณภาพ ทางอาจจะเป็นเจ้าอาวาสบ่ เพิ่นมรณภาพ บ่าวลีก็บ่ได้ถามรายละเอียดคักเนาะ ก็โทรถามลาวอยู่ ลาวว่าเดี๋ยวสินั่งรถโดยสารขึ้นมา ตอนแรกว่าสิฮับเพิ่นมานำกัน แต่ว่ามันบ่ทันแหละ ก็เลยว่าให้เพิ่นลาวขึ้นมา พี่น้องเอ้ย เอา สบายดีเด้อพี่น้องเด้อ บรรยากาศหนาวๆ กับ แนวเย็นๆ กับแนวเย็นๆ เพราะว่านึกได้เลย เห็นมื้อวานนี่ขุดหนาวส่ำใดก็เหื่อแตกเหื่อแตนนะ ได้ซื้อ คือเก่าติ แม่น ซื้อมาสู่น้องๆ เพิ่นกินก่อน มัดเข่าอุลุกกู้กั้วอยู่หั่นก็ได้ จักสิเฮ็ดแนวใดเนาะ พี่น้องเอ้ย อยู่กับน้องนิว ลุงหนวดบ่นั่นกะ โดย ลุงหนวดชวนชื่นบ่ ประตูเราตั้งฉายาให้ ลุงหนวดยังก่อน ลุงหนวดชวนชื่น ลุงหนวดชวนยิ้ม อิหยังสักอย่างอยู่แหละ ลุงหนวดพาเพลิน เออ บ่ว่าแต่ช่องจริงแล้วหั่นพาเพลินบ่ เออ ฮอดใสเลย นี่เฮา โอ้ มุ่นคิงอันนี้เนาะ ให้กลมข้าง เออ แป้งนี่ เออ เอ้า พี่น้อง ห้องน้ำนี่ก็มีการเปลี่ยนแปลงหน่อยนึง พอดีทางแม่เพิ่นคุยกับบ่าวลี เพิ่นส่งมาหว่างเช้านี่ เพิ่นว่าอยากให้เฮ็ดเป็นสองห้องว่าซั่นเนาะ ห้องน้ำสองห้อง แม่น เพิ่นว่าอยากให้เฮ็ดเป็นสองห้องซะ ห้องน้ำห้องหนึ่ง ห้องถ่ายห้องหนึ่ง โดย สิได้เติมให้ สิได้เติมเงินให้ช่างเพิ่นอีกสักเล็กสักน้อยว่าซั่น พอเป็นสองห้องเอา ก็ถือว่าก็ดี ก็ดีอยู่ สบาย ในใจบ่าวลีก็อยากเฮ็ดแนวนั้นแหละ แต่ความหมายว่าย่านงบเฮามันบ่เพียงบ่พอหั้นนะพี่น้องเอ้ย แล้วก็ถือว่าเป็นเรื่องดีแล้ว เป็นข่าวดีแล้ว คันว่าแม่เพิ่นเว้าจั่งซั่นก็ได้ สิเฮ็ดสองห้องเลย ห้องถ่ายห้องหนึ่ง ห้องอาบน้ำห้องหนึ่งพี่น้องเอ้ย แต่บัดนี้ล่ะเฮาสิมากะกัน เฮาสิเอาห้องหนึ่งนี่จักเมตร ประมาณว่า 2 เมตร สมมุติว่านี่ 2 เมตรคูณ 2 เมตรหมดแหละ ลืมเอาเมตรมา เมตรมีอยู่นำรถก็ได้ ความกว้าง อันห้องหนึ่งอันกว้างเมตร 50 ยาว 2 เมตร ห้องหนึ่งเนาะ แม่น ก็ห้อง ความรวมๆ นะ 3 เมตรเนาะ โดย และยาวน่ะจัก 2 เมตรเนาะ โดย เดี๋ยวจะมาเบิ่งตัวจริงกันว่าต่อห้องหนึ่งนะเฮาสิเอาส่ำใด โดย อันนี้ก็จั่งว่ากันพี่น้อง กะเบิ่ง บ่ได้เบิ่งนำเฮือนบ่าวเตียงนั่นก็ผิดแบบหน่อยหนึ่งนะ อยากฮอมหน่อยหนึ่ง อันนั้นก็บ่าวเตียงเว้าอยู่ ลาวเฮ็ด ประตูเฮ็ดผิดหน่อยหนึ่ง อยากฮอมนี่ มันแคบหลายก็จักแนวใดแหละ มันคืออึดอัดโพดห้องน้ำนี่ สำคัญเด้พี่น้องเอ้ย เข้าไปห้องน้ำ มินๆ มีกลิ่นนี่ก็ ว้าย เจ้าบ่อยากถ่าย มันบ่อยากเข้า แบบห้องน้ำนี่ บางคนมองข้ามนะ เฮ็ดส่ำใดส่ำหนึ่งก็ได้ดอก แต่ว่าเรื่องจริงมันนี่ บางทีแขกคนมาหาเฮือนเฮานี่ ฮัลโหล เฮือนบ่าวลีก็ยังแต่เซะอยู่ ยังบ่ได้อันนั้นอยู่ คือกัน เฮือนเฮาก็มีฮอดเพดาน ตั้งแต่พ่อเฮ็ดให้แต่ 4-5 ปีแล้ว ยังบ่ได้ปรับปรุงเพิ่นอยู่ ห้องน้ำเก่าๆ คือนั่นแหละ พี่น้อง เฮ็ดจั่งใด มีแต่สิประมาณ ก็จั่งสิคุยกันอีกเทื่อหนึ่งเนาะ ก็ว่าในใจนี่ ก็อยากให้คักอีหลีนี่ เบิ่งก่อนเด้อ ให้เบิ่งก่อน ห้องอาบน้ำอยากให้กว้างหน่อยนึง แม่นๆ สมมุติว่าห้องโถจัก ห้องถ่ายนี่ จักเมตร 5 ซะ โดย และห้องอาบน้ำจัก 2 เมตรซะเนาะ โดย ถือว่าสิโอเคอยู่จ้ะ โดย เพราะว่ามันห้องอาบน้ำนี่มันอยากให้มันกว้างแน่หั้นนะ เอาแต่เลยเนาะ ก็เรียกว่า ตู้ลำโพงก็เต้นไปนำรถ เวลาหนาวเด้ เอาจั่งว่ากัน น้องมันขนเข่า เรื่องโตได้ใช่ เอาจะฟ้องกัน สอง สอง เป็นคู่กันแม่น ยับๆ แล้วเอาใส่คู่กัน โดย พุ่นคู่หนึ่ง พี่คู่หนึ่ง เรียงกันนะ เออ ก็ขุดแล้วเดี๋ยวจั่งสั่งมาเลย ใช่ ไปใช้น่ะ ไปกรุงเทพฯ บ่ ไปกรุงเทพฯ บ่ สวัสดีนะลุงหนวดเด้อ แล้วโทรศัพท์ผมคือกันแท้เนาะ สีชมพูเด้เนี่ย สีชมพู อันเดียวกันเลยเด้ เออ ห่อเดียวเนาะ อันเดียวกันนั่นแล้ว เออ ห้านเดียวอีก อันเดียวบ่ เออ แม่นนะ เดี๋ยวไปใช้สิขึ้นบ่หรือสิเมือ สิเมือ เออ คือเห็นหันรถไปพุ่นสิเนาะ ไปว่ามาสิเด้ เออ เดี๋ยวอยู่ภาคนั้น โอ้ กำลังสิเมือ โดย เป็นได้ไดเฮือนแม่ตู้เฮา แม่ตู้เห็นว่ากะตอนนี้ช่างเพิ่นกำลังใส่อันวงกบ ใส่วงกบอยู่ ตู้ได้ ตู้น้องพันธุ์ แม่ตู้น้องพันธุ์ ไปฮอดวงกบเลยบ่บัด แม่น ใส่ข้างนี้ เลย ใส่ข้างนี้เลยเนาะ ใส่วงกบ โอ้ย หนาวแท้นี่ เติบได้นี่เนาะ ฮะ ฝนกะลิน อันนั้นแหละเขาว่าถ่าแล้วกัน โอ้ พอแห้งเติบ เฮือนแม่ตู้นึงบ่ทันเฮ็ดใช่แม่นบ่ ยัง ฮะ 6 ปียังบ่ได้เฮ็ดเหมือนกัน โอ้ คำถามแล้วกับพูดแล้ว เดือนหนึ่งบ่อยู่เลย ตะกี้คุยกับบ่าวยาวนะว่าคันว่าสิถ่าเขาที่แม่อาจนั่น บ่าวยาวว่าประมาณอาทิตย์หนึ่งว่าแล้วเพิ่นว่า โอ้ย คุยกันนะ ถ้าจำนั่นคุยกันนะ อาทิตย์หนึ่งหรือ 2 อาทิตย์ แต่ว่าเอาไปมาปาดโถ บางทีเขา ถึงเติบ เดี๋ยวนี้ก็ได้ยังบ่ ไปมาเฮาคันว่านี่เฮาเฮ็ดต่อเนื่องนี่สิแล้วก่อนอีกช่ำจังนี่ แม่น หลังคาเฮานี่ เราจบจากเฮือนแม่ตู้นอกคอนนอกฟันแล้วก็สิไปต่อเฮือนแม่ตู้ 6 ปี ตู้ 6 ปีอีกบัดนี้ มันแบบเป็นหลังบัด ยังหลังทั้งใหม่เนาะ แม่น เดี๋ยวครบใหม่ครบต่ออีกเด้ ยาวอยู่เด้ ก็ดีแล้ว ดีแล้ว ก็ที่ นี่ อันค่าสร้างมันเท่าไหร่ 16,000 16,000 หกอยู่เท่าไหร่ 10 น้อยๆ นี่แหละ ก็สิ 12 คูณเบิ่งจักสิแม่น ประมาณนี้แหละเนาะ บ่ฮอด 12 บ่ฮอดบ่ เรทมันเท่าไหร่เดี๋ยวนี้ มันก็เด้อ 675 675 คูณแม่นตามเลขมื้อวันก่อนหั่นเด้ 16 10 ล้าน 10 ล้าน 10 ล้านกับ 8 แสน โอ้ 10 ล้านกับ 8 แสนนี่ 10 ล้านกับ 8 แสนนี่เฮ็ดส่วนใดแน่ หลังคานี่แหละ หลังคาอย่างเดียว เฉพาะหลังคาแม่น คากับตีไม้แอ้มไม้หยังแค่นั้นแหละ แต่ว่าตัวอันว่าอันก่อนเนี่ย ต่างหาก ยังงบก็ยังบ่ทันว่าดอก อันนี้ก็ย่านมันจักสิพอส่ำใดนะ มีแต่เอาชุดหลังคาก่อน ทางล่างก็จักงบจักสิพอบ่พอ มีมาแล้วบ่ดีว่าอีก ยังกะว่าสิเหลือจากหลังคานี่ก็เล็กน้อยนะ คิดว่าบ่คงสิเหลือหลาย เพราะว่าสิเฮ็ดห้องน้ำอีกนี่ จักสิเหลือบ่เหลือซะ เอาไปเอามาเว้าแล้วก็ได้ บ่มั่นใจ เออ ส่วนนี้นี่ เอาว่าอย่างหนึ่งนี่ก็ยัง ยังบ่ทันมีซะ ยังบ่ทันมีซ้ำเนาะ โดย โดย ทันมีซะ ทางล่างนี่ แต่เพราะว่าอยากเอาห้องน้ำ มันหาเข้ายากว่าซั่น เดี๋ยวไปเซ็นห้องน้ำก่อน นี่คือขุดขุมห้องน้ำบ่นี่ เจ้า เจ้า กำลังสิเริ่มขุดวานนี้ ลุงหนวดขายมากจริง ลุงหนวดเกี่ยวเพิ่นน้องเพิ่นขุดน้ำสางเลย ว้า หนวดยังแปลกอยู่ว่ะกล้องกล้อง ห้องน้ำ ห้องน้ำ แต่ว่า ขุดห้องน้ำ โดย ห้องน้ำ เป็นห้องน้ำนำ เป็นห้องน้ำก่อน เอาถามเดี๋ยวลุงหนวดสิกลับก่อนเด้อเด้อ เมือบ้าน เมือบ้านก่อน มื้อใดสิขึ้นมาอีกบัดนี้ เมือเกี่ยวข้าวกันจักมื้อจังใด เออ ตากฝนกันน้องพี่เพิ่นเด้อนี่ โดย โดย อึกกระทึกอยู่หั่นน่ะสิแล้ว เออ กำลังมัดติ แม่น คุณก็ได้ ไอ้นี่ 3-4 มื้อนะเพิ่นว่า เพราะว่าสิพากันมัดว่านี่มันเปียกเด้ แม่น ตกมันมืด มันบ่เป็นตามัด เออ ต้องคนนี่นี่ คนก็สิมา แม่นก็คนไปไว้ เทอมเมื่อวานนี่ ฟ้าโตแบบฝนบ่แฮงแต่มันมื่น ฟ้าลมเข้าไป โพด แม่น โพด โพดโพเนาะ คือว่าสิเบิดแต่ผัดยังอยู่ ไป ไป แล้วจังว่ากันบด ยกแก้วนำกันก่อนบ่นี่ โดย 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 ชนแก้วนำกันก่อน เอา มีอยู่ เดี๋ยวอยู่นะ โดย เจ้า เจ้า อยู่ดีมีแฮง เดินทางปลอดภัยลุง ทั้งน้องนิว ทั้งบอดี้ เจ้า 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 ฮะ เฮ็ดหยังกับช่างน่ะ ย่านเฮือนบ่แล้วบ่ เห็นหน้าจะถามหาช่างโลด กินฮอดช่างได้เบิ่ง มา มา กินบ่น้ำเขียวนี่ บ่แม่นน้ำแดงตัว จะให้ช่างสองต่อดิ ฮะ ก่อนไปเขามาเร็วแกะเขาเลย ให้ช่างเฮ็ดหยังก็ ก่อนไปพูดแล้วได้วันหนึ่งเราจะตัดนะ ฮะ เจ้ามันจะตลาดแกะหมดเดียวก่อน อันเสียมหักบ่ หัก เสียมคอแกะเลย มันอย่างเงี้ยมันแกะ เอามัดให้เบิ่งอยู่ มัดเป็นบ่เจ้ากะอันนี้ เอามัด มัดเบิ่ง มัดเบิ่ง เอานี่วางไว้ก่อน มันเข้า เสียงแกะมันอย่างเงี้ย เอามัดเบิ่ง มัดเบิ่ง สอง พอดีเลย เดี๋ยวเอาเข้าให้เบิดเลย นี่ เอา นี่พี่ ช่างเด้ เออ มัดเข้าก่อนแล้วสิบอกหรอก เฮ็ดหยังกับช่างนะ เจ้าบอกยาวนำ เออ เอามัดเข้าก่อน ให้มันแล้วก่อน เอา เอา เฮ้ย เกี่ยวสิเลย มันมัดรวดติ เอ้ย เอ้ย อาก้อยหำไป เออ มันเกี่ยว ใช้จับเบิ่งดู หันหมองเจ้ามัดฮะ ให้มันรวดเด้อ มันใหญ่โพดเฮ้ย เออ ตั้งหิงใหม่ เจ้าคนน้อยๆ มันมัดพ่อนเข่าใหญ่กว่าปกติแล้ว เออ เออ ก็ คนก็ชาติเนาะ อ๋อ ผู้ทางนั้นแล้วก็มัดคือกันนะพี่น้องไอ้ผู้ ทางอันนาเพิ่น ผู้ อีกเจ้าหนึ่งอันนะ ซอยกันมัดคือกัน ได้ตั้งเก็บเกี่ยว เกี่ยวบ่มื้อนี้ เกี่ยวแล้วให้หนึ่ง เกี่ยวแล้วให้หนึ่งเลย ไวอีหลี ไผมาซอยเกี่ยวจังพิลึกพิลือแท้ เออ ตาย ไว้ให้อ้ายเกี่ยวหน่อยเด้ อ้ายกำลังเกี่ยวม่วน เหลือสามไฮ่ บ่ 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 ปวดอยู่ใด อย่าเกี่ยวอยู่ใด ปวดอยู่บ่ แม่น ฝนตกสิเนาะ มื้อนั้นก็เกี่ยวยังบ่ทันคักซ้ำ เวลามันก็จำกัดนี่แหละ เฮาก็เฮ็ด มันยาวมากบ่มื้อนี้ เอารถไกลติ มันประธานยาว เป็นหยังกับประธานยาว เออ คิดฮอดประธานยาวบ่ เออ จังหน่อยประธานยาวขี่โดยสารมา เดี๋ยวๆๆ เนาะ บ่นี่ น้องนิว เก็บมาใส่หน่อยครับ เก็บจบดีได้เข่าเจ้าหันเด้อ หำเด้อ นี่ ทุกเม็ดมีค่าเด้อ อ้าว เอาไป นี่ เป็นห่วงสองห่วงนี่ เก็บใส่ มัดใส่กัน คนๆ มาดิ กำลังสิห้าวบ่ เจ้าก่อนเว้ายาวๆ นี่เลย ฮะ เจ้าลุงพลเว้ายาว เว้าหยัง เว้าว่ามีคนเอาย่างฮอดเจหัวเลย เราย่างลัดเบิ่งเนี่ยบ่เห็นไผ มีคนย่างมาฮอดเจหัว โดย แต่เป็น ฮอดเลยนะ ฮอดนี่เด้ หมู่เฮือนนี่ เราคิดว่าสร้าง เราว่า ถ้าเราย่างลัดมา ย่างลัดมาเบิ่งนี่เลย ยันย่างไปหัว ย่างลัดไปหัว บ่เห็น เราบอก เอ้า เราบอกผี จักโมงเลย ตอน 3 โมงเช้า เอ้า เรามาแต่เช้าแท้ ลุงเจ้าหาได้ โดย ลุงเกี่ยวข้าวเสย ตอนมืดๆ บ่ โดย ย่างมาอยู่ไส แจใด นี่เจหัวอันนี้ แจหัวนี่ มองคนนำ มองน้ำสร้าง อันนั้นน้ำ ห้องน้ำนะ จะบอกคุณผิดหม่องบ่จักบ่ จังหวะ เนาะ เอาแล้ว ว่าให้อ้ายขนลุกแล้วบัดนี้ เฮาก็ยังย้านนะเดี๋ยวนี้นะ ฮะ เฮาก็ยังย้าน อยู่ อันนี้ในบ่อนขุดอันนี้ไงบ่ โดย หม่องเฮาขุดขุมนะ โดย เจ้าก็หาแต่แนวเว้า อ่ะ อีหลีแหละ เจ้าคนเขาเจ้าย่างมาจอบมาหยังเบิ่งบ่จัก มาเบิ่งแบบเฮือนแบบซานคือบ่จัก โอ้ มันย่างเลาะหาเบิ่งบ่เห็นนะว่ะ เอาไป ไปเดี๋ยวบ่ เอ้ย เห็นบ่เจ้าค่ะ ใช่ได้ บ่ มีอยู่ซั่นเด้ แถวนี้มันใกล้ทางนะ พี่ FC เอ็มหยังเพิ่นย่างมาเบิ่งเฮือนแต่ก็มี บอก โอ้โห แล้วเฮ้ย มันใกล้ทางเด้ แต่ว่ามื้อเช้าทั้งยังบ่อยากกล้านอนเลย ใส่ชุดสีดำบ่ สีแดง สีแดง ชุดสีแดงฮะ กระสบกระสันแล้วว่าสามหัว ฮะ กระสบกระสันเนาะ คนสูงๆ อะว่ะ หาเห็นครับบ่คัก บ่แม่นแล้วซะ ได้อ้ายก็ซื้อน้ำแดงมาพอดีหั่นน่ะ ว่าเราย่างลัดเพิ่นบ่เห็นเราอะ ที่ว่าเห็นคนนี้เลย โอ้ย เฮ้ย ขนมข่อยจะมีไปไหน ป้าคนไปไว้ก่อน ห้ามคนไปไว้ แล้วก็เอาจอกมากินน้ำแดงเด้อ มากินน้ำกันนี่ เดี๋ยวน้ำแข็งสิไปเอาคนไปใส่ผ้าไป เอ้า ทำผ้า ลองดึกขึ้นมึงดู มันบินบ่หา ลองมึงดู หนึ่ง สอง ฮึด บ่บินเนาะ เออ บ่บินนะ เป็นยัง พี่ห้ามมาหิวนี่ เจ้าเมือเอาจอกเด้อ จอกไม้เด้อ จอกไม้อ้ายเอามาให้นะ เออ แล้วหิวไปเก็บไปไว้ โอ้ย ฝนก็ชัดเนาะ เออ ฝนลิ้นได้พี่น้องเอ้ย โอ้ย นักเด้ ขนไปห้ามขนไป เอาไปก่อนเถอะ เมื่อเช้าเขาตกนั่น เขาพลาดให้นะ บ่ เออ ผู้ซ่อนเข้าเพิ่นผู้ โอ้ ผู้พ่อนเข้า พาไปเล่น เอ กิดหรือบ่เกิดบัด ถ้าไปเล่นตกในอีกอย่างบุญเจ้าเลยนะ โอ้ ช่วยกัน ช่วยกัน เอาปูใหม่บ่ บ่ได้เบิดได้ ขี่ไปขี่มาล้มได้เอาอะนะ ฮ่าฮ่าฮ่า เข้าไปให้เข้าพลอยครับ เอามาจากสองสามอันเด้อ เอามารถจอกเจ้าหา อันกองยังซะน่ะ กองเขาน่ะ กองข้าวคือกันติ เออเนาะ ข้าวนี่ล้มมันเนาะ โดย เกี่ยวนี่ก็บ่ได้แม่นง่ายนี่ เกี่ยวยากเติบนี่แก ปั่นน่ะตกใส่ เออ มันลมเนาะ ตกถือเข่าเพิ่นอีกติ เวียนอีก ถ้าก็พากันช่วยกันคนไปพุ่นแหละ คันว่าสิปั่นก็ได้ มือปั่นเนาะ โดย เราก็นั่นเกี่ยวเท่านี้กันเนาะ โอ้โห เข่าเราแห้งหลาย ป๊าดโธ่ ประมาณ 100 ศอก เบิ่งนี่ พุ่นแหละ โอ้ พี่ไก่มัน 100 เลยหรือว่า 120 โอ้ นี่หน้าผู้สาวเด้นี่ สาวบ่ สาวไม่ห้างเด้ อย่าเลย มาเลี้ยงงัว อย่านะเด้ มาคนมาฮะ นี่สิคนไปไว้พุ่นบ่ ตัวนี้ก็ได้ ก็แล้วแต่ ทำมันอยู่เลยเนาะ แล้วแต่ความสมัครใจ มันคูณขึ้นได้บ่ คูณขึ้นได้ก็คนมา อ่ะ แมวคือจอกอันเดียว แม่อันเดียว จอกซื้อใหม่ได้ห้ามไปเอาไป ไม่กบคนดีกว่าน่ะ จักว่าในใดก็ ไปเร็วห้ามลูกล่ะ เอามาให้มันคู่กันเลย โอ้ยเหนื่อย เอามาอันจอกอ้ายซื้อมาให้ใหม่ อันเพิ่นฝากมาแต่ไทย แม่เพิ่นฝากมาน่ะ เพิ่นแกะหมดเลย เออ แกะเบิดก็เอามา โอ้ยเหนื่อย โอ้ ใหญ่อีหลีเนาะ พรเข้านี่ก็ได้ มาบ่ สร้างเพิ่นมามื้อแลงหำ เพิ่นกำลังไปปลงศพอยู่ ปลงศพย่าปู่อยู่ บ่ได้ปลงสิตอนเช้า ตอนบ่ายแล้วเพิ่นปลง เขามันปลงก็ 3 โมงเหรอ เดี๋ยวก็มันก็ 3 โมงปลายแล้วนี่ก็ได้ 3 โมงเช้าได้ บ่แล้ว เห็นว่าปลง 3 โมงเช้าบ่จ้ะ น้องเขาปลงก็ 3 โมงเลย เออ ทั้งลมทั้งฝนพี่น้องเอ้ย โพดโพ น่ะกินแล้วมันบอก โพดก็โพดดอก อ่ะ มา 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 บ่าวยาวก็ยังบ่ทันมาว่าซั่น คือว่าสิมานำหลังบ่ได้เดือนนี้แหละ มาแต่น้องนิวผู้เดียวมื้อนี้กับบอลลี่ กำลังพากันมา มาก่อน โดย ทานยาวเจ้ายังบ่ทันมา กำลังไปหากระปูแดงอยู่บ่จ๊ะ วันนี้ตีนรถเราแตกแล้วบ่ เออ เออ คือว่าตีนรถแตกบ่ โดย โอ้ยเนาะ ตีนรถแตกอึกทึกนี่ก็ได้ มาผู้เดียวหรือช่วยซ้ำติ โอ้ ดีแล้วล่ะมาผู้เดียว มากับบ่าวยาวเราอุกใจทั้งนี้ อุกใจบ่ เอาตีนรถแตกเนาะ มานำกันให้ได้บาดกระบุกแล้วเนาะ พอมีคนซอยเนาะ โดย พอมีคนเปลี่ยนอย่างอะไรซอย โอ้ย ใช้อันผู้ไปหาจอกนั่นก็ได้เป็น พอแล้วว่าแบบนี้เว้ย เป็นจอกแล้วเบิ่งนะผู้ พอแล้วบ่ พอแล้วปรุงเลย เออ เจ้าก็ยังขึ้นเพราะสิหัก ให้มันแห้งก่อน กองไว้หั่นแหละ เออ ผู้เอาจอก เอาจอกนะ ไปหายัง เดี๋ยวจอกข้างหน้าผม เอามาสามอันก็ได้แล้ว ไปเอาอีกบ่ ไปเอาอีกแป๊บรถ เออ มา มา มานั่งกันก่อน สินั่งลงเฮาก่อนปะ เดี๋ยวสิเว้านำจักหน่อย กระจกเจ้าบ่นี่ แม่น โอ้ หนาฮักอีหลี เอา ขอบใจ ขอบใจ กระจกที่แบบนี้ ฮะ เป็นเพลงก็โทรศัพท์ได้ เออ เจ้าอ้ายอยู่รถพุ้น โดย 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 ป้าดิเจ้า ผมไปนั่งพุ้นครับ เอาเนี่ยไปนั่งพุ้น อ้ายสิเอากล้องอ้ายบังพี่ เห็นมันหัก ลมเฮง โอเค ผู้บ่าวชุดดำ อ้ายก็ชุดดำ เดี๋ยวไปดูแล้วนี่ เบิ่งเด้อ โทษเด้อ ฮึบ ไปนี่ ตะกู ตะกู เออ เออ ตะกู จักบ่ตะกูคือหยัง เอา กูบ่ น้ำแข็งนี่ เอา คือหยังเลย นั่งลง เออ ยึงอะ ยึงอะ ยึง ว้าว รู้จัก คือเป็นเนาะ แล้วหมอนี่ จักเฉย มา มา ไปได้ไหนอีกน่ะ ได้ขนมป้ายไปน่ะเลยน่ะ เกลียดให้หัวมาให้ก็ได้ ขนม ขนมเลย ขนมบ่าวนิวเอามาให้ไปป้าไว้หั่น แล้วคนลักไปกินจนหายไปแวบไปจนว่ามีแนวเอาไปอีกเด้อ ยัง ขนมมึงดิ เออ ย่าเราไปนั่งรถไป แล้วไปขุดเมื่อยจังกิน พี่นั่งใกล้อ้ายพี่ นั่งใกล้อ้าย ขังเลย เย็นแบบ อ่ะ ลิ้น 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 แล้วชนแก้ว มีลิ้นชนแก้ว เอาแล้ว ฝนตกว่ะ แม่นเหล้าแม่นเบียร์ก็ชนได้คือกัน นั่งบ่ เจ๊ จอกไผใส่กินกาแฟบ่นี่ เอาไปละ เทน้ำนี่เทถิ่มโลดกิน สิยากหยัง เอาเลย แตกจอก เจ๊ เอาแล้ว แม่นมึงนี่ ไป นั่งหัวลมแท้ดิ มาบ่ พูดบ่ เออ ไปแล้ว ไปแล้ว มาบ่ อาบน้ำบ่ มาใส่ผ้าแล้ว จักมาว่าอะไรเสียบนะ มันฮ้อนหรือมันอาบอยู่ มันโดดเองมันน่ะเนาะ เออ คันพามันไปหนองนะ ฮอดแต่งานของน้องเองนะ จิกมันน่ะมันอยู่ ใส่อีกๆ จัก มันยังกลัวมาก เป็นยังไงดิ เอา โอ้ยกับ เออ บ่ยาวมาอีกค่ะ มาผู้นั้น เฮ็ดหยังกับบ่ยาวน่ะ แล้วบ่มา ลายเลือกอะไรมวย แล้วคิดฮอดประธานยาว ไอ้มากิถามหาบ่ยาว บ่ยาวมาถามหาบ่ลี เนี่ยคิดฮอดเนาะ ใส่ผ้าคนเคยมาเนาะ ลายเลือกเลย โอ้ ซ่าเลย ล้างเลยเห็นบ่ น่ะ สะอาด อันเนี้ย เออ อ่ะ ลิน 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 ไวน์บ่ รู้ไหมไวน์ขวดเนี้ย ซื้อชีวิตแกได้เลยนะ อันนี้นี่ดู กินไปอ่ะ เอามา จอก เอาสีนี้ป่ะ อันละครสั้นเลย ไวน์ขวดละล้าน โต เอามา ตัวนี้บ่ เอ๊ะ ซื้ออันนี้มาสู่น้องๆ กินพี่น้องเอ้ย กินน้ำอัดลม อากาศหนาวได้นี่ยังกินน้ำอัดลมเฉย เออ อย่ามัน เฮ็ดงานเมื่อยมันบ่จักหนาวจักร้อนดอก กินได้เบิด อะไร เดี๋ยว อ่ะ ให้น้องด้วย ให้น้อง อย่าพอ อย่าพอกิน บ่ สิชนแก้วกันก่อนหั่นนะ บ่ แล้วเฮาก็อยากโรแมนติกเนี่ย อากาศมันดีเด้ โรแมนติก ให้มันไปจีบสาวเนาะ เออ เออ บ่มีแล้วโมเมนต์น่ะบัดนี้ มีแต่จีบเมีย เอ้า โอ้ มา อ่ะ ยกขึ้นมา หนึ่ง สอง ใช่ ใช่นะ บ่ได้คือหมู่เด้ เอาแล้ว หมู่นี่โศกเศร้าเหงาหงอย อุ้ย บ่ยาวมานำ บ่มีบ่ยาวมานำ โอ้ ติดบ่ยาวแต่ตอนใดอันนี้ ติดหยังเล่านะ เออ เราซื้อกะปูแดงมาสู่กินบ่ กิน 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 เย็นมันตับน้ำใจ มันใส่ เออ ตับไตเย็นมัน ไอ้มีข่าวดีสิมาบอกเด้อ ไหน ไม่ใช่บทเจียงแล้วเลยใช่ไหม ถามหาบ่เตียงอีกบัดนี้ ว่าแล้ว เจ้า คนมึง นั่งเจ้าดีลูกขัดสมาธิคืออ้ายนี่ เออ ก็ เจาะขวมนะแม่ ตะกู้อ้อ ตะกู้อ้อ โอเค ตะกู้อ้อไปไหนอะ นั่งงาม อ๋อ ยืน งามบ่ อ้อ นี่คืองาม อ้อลึนี่งามหลาย อ้อ นั่งงามๆ เลย แม่เพิ่นสิเฮ็ดห้องน้ำให้เจ้าสองห้องเด้อ โดย เฮ็ดให้สองห้อง ห้องอุจจาระปัสสาวะห้องหนึ่ง โดย ห้องอาบน้ำห้องหนึ่ง มันจะง่าย เดี๋ยวจังว่ากัน จักสิเฮ็ดขนาดใดส่ำใดก็จังว่ากัน ตอนแรกหั่นเพิ่นว่าสิเฮ็ดห้องเดียวหั่นแหละ แต่ว่าเพิ่นโทรมาบอกวาลี เพิ่นส่งมาบอก เพิ่นบอกว่าเฮ็ดให้น้องเพิ่นสองห้องซะ มันจังสะดวกสบายว่าซั่นดอก มันก็บ่ได้เปลืองหยังหลายหั้นนะ มีแต่ซื้อ มันก็สิซื้อสังกะสีเพิ่มขึ้นอีก วงกบอีกเนาะ วงกบบานประตูอีก แต่ว่าสิคิดว่าน่าสิเอาวงยาง โดย มันสิถูกกว่า ถูกกว่า แล้วก็สบายกว่า มันสิแม่น มันสินั่นกว่า ประตูยางนะพี่น้องเอ้ย สำเร็จรูปนะ พลาสติก แม่น ก็พลาสติกบ่ อ่ะ ยาง เออ อันเดียวกันบ่ สิไปเบิ่งฮ้านเอื้อยถืกๆ หั่นแหละ เออ อันเดียวกันแหละ ประตูพลาสติก มันถืกน้ำ ถืกหยังมันก็บ่นี่ ตัด เพิ่นว่า ประตูไม้นั่น มันถืกน้ำ มันก็เป็นขี้ไคล มันเกิบ มันหยังไป ว่าซั่น แต่ว่าเฮือนบ่ลีก็ไม้ ไม่ ใครเกิดมาได้ ห้องน้ำก็ได้ สังกะสีเฮือนเฮา เนี่ยสังกะสีอยู่ พี่น้องหลายคนเพิ่นว่า คือบ่เห็นห้องน้ำในโต ป้าโธ่ ใน พี่น้อง ห้องบ่ แม่น มันแคบแหม คือเฮือนสาวเต๋วหั่นนะ บ่แคบดอก แต่ว่าถ้าเฮ็ดห้องน้ำในโตมันต้องเกาะเอาเฮือนครัวออกมาอีก เฮ็ดห้องน้ำในบ้านนะ โอ้ ความหมายว่า นอน แม่น คือคันว่างบพอเพียงพอก็เฮ็ดนั่นนั่นก็ได้พี่น้องเอ้ย แต่นี่งบมันจำกัดแหละ อยากเฮ็ดห้องน้ำให้ทางน้องๆเพิ่นก่อน ผู้ใหญ่ใจดีเพิ่นก็ขอมาแนวนั้น คือแบบว่าอยู่นอกก็คนมาทางอื่นเข้าง่าย เข้าง่ายแม่น แต่ว่าเฮ็ดในเฮือนก็สะดวก เพราะว่าเพิ่นว่าย่านอยู่ท่งไฮ่ท่งนา ย่านน้องๆเพิ่นเข้ากลางคืนแล้วมันย้านเด้ ก็บ่มีปัญหาดอกพี่น้อง ใกล้ๆนี้ นี่ มีหยังเป็นตาย้านดอก แล่นเลย มันขึ้นแล้วก็แล่นเลย แล่นป่ามันยังได้ เออ แล่นป่าก็ได้ แต่ว่าก็แลกเปลี่ยนความเห็นกัน ก็บ่ว่าดอก บ่าวลีก็เห็นดีอยู่ แต่ว่าย้านเนาะ เฮาคือแล่นมาแล่นเข้า แต่ว่าเพื่อเราสิก่อห้อง เพื่อสิได้เฮ็ดห้องครัวอีกก็ยากจักยามใด เพื่อสิก่อเฮือนเลยก็จักยามใดหั้นนะ ก็เลยว่า อยากเฮ็ดให้น้องเพิ่นก่อน แต่ว่าเฮามีงบเฮาเฮ็ดอยู่ทางในตื่มอีกก็ได้ โดย มาต่อไปหั้นนะ ทางนอกก็ไว้รับแขกรับคน ไว้คนอื่นเข้าอีกก็ได้ โดย มันก็บ่ได้เปลืองหลายดอก เพราะว่าเฮาก่อแล้วเด้ ทางเทิงนี่คือเฮือนสาวแต๋วนะ โดย มีแต่ซื้อโถชักโครกมาใส่ซื่อๆ แค่นั้นแหละ ซื้อท่อมาใส่เล็กน้อย แค่นั้นแหละ ต่อลงอันปองเดียวกัน อันคุมเดียวกันก็ได้ ได้นะพี่น้อง บ่ยาก เรื่องเฮ็ดนะ ได้เบิด เฮ็ดเป็นสองห้องก็ยังได้ จั่งสบาย คนนี้เจ็บท้อง คนนี้เจ็บท้องพร้อมกัน แยกกันเลย คนละห้องเลย ว่าขออนุญาตนะพี่น้อง กดอูดกันเลย เออ ใช่แล้วนะ ใครสิแล้วก่อน เออ แม่น แข่งกันรอด เออ อ่ะ มีแต่รอทางพ่อช่างเพิ่นมาช่วงแลงๆ ว่าซั่น จักสิฮอดจักโมงแล้วก็จั่งสิ จักมา ดำเนินการขี่รถโดยสารบักล่ะ บ้านผมบ่ยาว บ่ยาวแล้วสิมาจั่งใด จักสิมาบ่มาบ่ยาวเจ้าหั่นกะ เจ้าบ่ชวนเรามา อ้ายสิไปฮู้ อ้ายก็นึกว่าเพิ่นมานำน้องนิวแหละ แต่เก่าเรามานำน้องนิวก่อน มันจักแนวใดละ บางทีเราย่านบ่มาดอก มันค่ำแล้วก็ได้บ่ยาวนะ ยามมื้ออื่นพุ้น หนาวแฮงมื้อนี้พี่น้องเอ้ย ไปแล้ว เติมพลังแล้วก็จั่งไปคนข้าวต่อเนาะ โดย หรือว่าตัวใดเอาตัวใดก่อน เอาข้าวนี่แหละเนาะ มันสำคัญเนาะ โดย ว่ามัดแล้วก็จั่งอันนั้นกัน มัดให้ได้บัดนี้ มัดให้มันแล้วแล้วแหละ แล้วแล้วบ่ให้นี่ แล้วไปแล้ว โดย แล้วหมดเลย เอาคือไวแท้ เฮามัดแต่มื้อเช้านี่พุ้น ไผมามัดนำ มัดคนเดียวเฮานี่แหละ แม่นบ่ แม่นน่ะ มาตุ้นหวาได้ ตุ้นหวาบ่ อ่ะ เราเอาเร็วละ มีคนมามัดช่วยบ่ ไผมาหาแน่ซั่นมื้อนี้ สิมีไผ ขนาดกูกุ้งเขามัดคนเดียวเฮา โอ้ยตุ้นหวา แม่นบ่ อ้ายเห็นคนมาหาอยู่นะ ใช้ผ้าว่าบ่ อ้ายเห็นคนมาหา แซน เออ บ่แซนน่ะก็บ่ต้า มัดหน่อยหนึ่ง แล้วก็บอกกันนี่ เพิ่นมัดหน่อยหนึ่ง หน่อยหนึ่ง เว้าไป เออ ไปบ่ ฝนตกกะอย่า กุมมัดเลย บ่ อย่า แล่นหนี ไปแล้วจั่งซอยกันมัดแล้ว แล้วก็จั่งขุดห้องน้ำต่อ ห้าว บ่ให้ห้าวคือหยังเดี๋ยวนี้ จั่งคือให้เหื่อมันออก บ่เฮ็ดบ้านน้อยเดียวเหื่อแตกจากๆ วะ บ่ออก ออก อ้ายเฮ็ดคราวเดียวก็บ่ได้ เฮาบ่ออก แม่เรียงแนวนี้ ออก เฮาบ่ออกแหละ จะแล้วเจ้านั่น อ้ายเฮ็ดกุ้ม คนกุ้มบานนี่เหื่อแตกออก ไปพี่น้องอยู่ดีมีแฮง นี่เป็นบรรยากาศอยู่เฮือนน้องสายฟ้า ตำเฮา แนวใดก็จั่งว่ากันเด้อพี่น้องเด้อ บรรยากาศลมหนาว หนาวอีหลีนะ จนขี้คร้านเฮ็ดหยังกัน แม่นหนาวอีหลีพี่น้อง เฮาเบิ่งในกล้องธรรมดา แต่ว่ามาสัมผัสตัวจริงเนี่ยหนาวแฮงเนาะ มาเบิ่งพี่น้องมาเยี่ยมเด้อ สัมผัสได้ในกล้องบ่ บ่ ยันว่าพี่น้องอยู่ใกล้นะ มาสัมผัสตัวจริงหั้นนะ บ่ ว่าสัมผัสอยู่กล้องยังธรรมดา สัมผัสได้นะ พี่น้องเบิ่งในกล้องยังธรรมดา ว่าผิดบ่กินนี่ ไปอยู่ดีมีแฮงพี่น้อง เดี๋ยวจั่งว่ากัน บ๊ายบาย บ๊ายบาย สวัสดี ไปไปไป แล้ววันนี้จะมาสิต้ม